హలో ఫ్రెండ్స్, గుడ్ మార్నింగ్. వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇవాళ నేను మీ ముందుకు పిజియన్ ఆల్-ఇన్-వన్ సూపర్ కుక్కర్ కాంబో సెట్ నేను అన్బాక్సింగ్ అండ్ రివ్యూ చేస్తున్నాను. నేను రీసెంట్గా ఈ కుక్కర్ తీసుకున్నాను. ప్యాకింగ్ ఎలా వచ్చింది అండ్ కుక్కర్స్ ఎలా ఉన్నాయి అనేది ఈ వీడియోలో చూసేయండి. ఇది చూడండి, ఎంత నీట్గా ప్యాకింగ్ అయితే చాలా నీట్గా వచ్చింది. ఎలాంటి డ్యామేజ్ లేకుండా వెయిట్కి అది సపరేట్గా నీట్గా ప్యాక్ చేసి ఇచ్చారు. ఈ కుక్కర్ వచ్చేసి మనకి ఆల్-ఇన్-వన్ సూపర్ కుక్కర్ హార్డ్ అనడైజ్డ్ కుక్కర్స్ అన్నమాట. వీటికి 3 లిడ్స్ వచ్చాయి. ఫస్ట్ లిడ్ వచ్చేసి మనకు సర్వింగ్ లిడ్ అనమాట. అది మనకి గ్లాస్ టైప్లో వస్తుంది. నెక్స్ట్ స్టెయినర్ లిడ్ ఒకటి వచ్చింది. నెక్స్ట్ ప్రెషర్ కుక్కర్ లిడ్ ఒకటి వచ్చింది అనమాట. మనకి ఏవైనా మనము కూరగాయలు ఉడకబెట్టడానికి అలాంటి దానికి అయితే మనకి స్ట్రైనర్ లిడ్ ఉపయోగపడుతుంది. కుక్కర్ కూడా చూడండి, హార్డ్ అనడైజ్డ్ అనమాట. ఇట్లా మనకి నాన్ స్టిక్ కోటింగ్ టైప్ కాదు, ఇదన్నమాట. స్టెయినర్ లిడ్ వచ్చిందనమాట. మనకు అన్నం కొందరు వంచుతారు కదా, అలాంటి వాటికి మనం అన్నం వంపుకోవడానికి కూరగాయలు ఉడకబెట్టిన వాటర్ అంతా తీసేయడానికి లిడ్ అనమాట. నెక్స్ట్ సర్వింగ్ లిడ్, గ్లాస్ లిడ్ ఇచ్చారు. నెక్స్ట్ వచ్చేసి ప్రెషర్ కుక్కర్ లిడ్ ఇచ్చారనమాట. ఇలా 3 లిడ్స్ వచ్చాయి. ఈ 3 లిడ్స్ 2 కుక్కర్లకు ఉపయోగపడతాయి అన్నమాట. ఇప్పుడు మనకి ప్రెషర్ కుక్కర్ లిడ్ కూడా రెండింటికి యూజ్ అవుతుంది. ఒకటి వచ్చేసి 5 లీటర్ కుక్కర్, ఒకటి 3 లీటర్ కుక్కర్ అన్నమాట. కాంబోలో తీసుకున్నాను. ఈ కుక్కర్లు మనకి ఇండక్షన్ స్టవ్ బేస్ కూడా ఉపయోగపడతాయి. గ్యాస్ స్టవ్ మీద యూజ్ చేయొచ్చు, ఇండక్షన్ స్టవ్ మీద కూడా యూజ్ చేయొచ్చు. ఇది నేను ఆల్రెడీ యూజ్ చేస్తున్నాను. యూజ్ చేసిన తర్వాత చాలా బాగున్నాయి. అందుకని చెప్పేసి ఈ వీడియో నేను షేర్ చేస్తున్నాను. ఎవరికైనా యూజ్ అవుతుందేమో, మనం బాగా ఉపయోగపడుతున్నాయి కదా, అందుకని నేను అన్బాక్సింగ్ అండ్ రివ్యూ వీడియో కూడా చేస్తున్నాను అన్నమాట. ఇవి అనడైజ్డ్ కుక్కర్స్ కాబట్టి మనం స్టీల్ మనం గరిటెలైనా లేకపోతే చెక్క గరిటెలైనా ఏదైనా యూజ్ చేయొచ్చు. నేను వాడినప్పుడు నుంచి స్టీల్ గరిటెలే యూజ్ చేస్తున్నాను. ఎటువంటి మనకి మరకలు కానీ ఎటువంటి మార్క్స్ కానీ ఏవి కానీ పడలేదు. చాలా బాగున్నాయి. ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్, థ్యాంక్స్ ఫర్ వాచింగ్.